สวัสดีจ้า สวัสดีพี่น้องบ้องประโอนทุกท่านเนาะ มื้อนี้มาเบิ่งน้ำ น้ำปิงล้นตามเคยเนาะพี่น้อง มาอีกแล้ว มาเบิ่งบรรยากาศน้ำไหลเข้าสวนเนาะ อันนี้แม่น้ำปิงที่มันล้นฝั่งมาเนาะพี่น้อง มาเรื่อยๆ เรื่อยๆ ไหลเข้ามาในซอกสวนเนาะ เข้าสวนฟักทอง เข้าสวนฟักทองสวนนี้เลยนะคะ ส่วนที่สูงก็ยังบ่ขึ้นเนาะ ตอนนี้ขึ้นทางต่ำซะก่อน เสียงเครื่องบินมาจากทางใดน้อนี่เนาะ แม่น้ำปิงล้นไหลเข้าสวนชาวบ้าน ไหลลิ่นๆๆๆ ต่อไปเลย ไหลแฮงเลยพี่น้อง ไหลหมดมื้อก็เต็มเลยล่ะพี่น้อง นี่มันนี่ ออนซอนหลาย ออนซอนหลาย น้ำไหลเข้าสวน ไม่มีทางเลี่ยง เพราะพี่น้อง เพราะมันเป็นน้ำแม่น้ำปิงเนาะ มันล้นเข้ามา หยุดยั้งไม่ได้เลย มีแต่จะท่วมอย่างเดียวเท่านั้น ถ้าไม่หยุดนะคะ โอเค มื้อนี้มาพ้อกันเท่านี้เนาะ มาเบิ่งน้ำไหลเข้าสวนพี่น้อง โชคดีทุกท่าน สวัสดีจ้า